스키를 탈 줄은 모르지만 이런 느낌 아닐까? 약간 울렁대면서 속도가 싹 좋아. 여기서 장비를 갖추는 건가 봐.
오빠 와인 좀 따라줘.
잠깐 있어봐. 친구랑 인사 좀 하고. 어머, 꼬리는 그렇게 치면 어떡해? 응? 꼬리는 그렇게 치면 어떡해? 뭐 어떡하면 알았어. 일로 와. 옳지. 가가가가가 궁둥이 빵빵. 아구 좋아, 아구 좋아, 아구 좋아. 어떡하면 좋아, 어떡하면 좋아. 털도 엄청 부드럽네. 아이고, 아, 너는 왜? 왜? 너는 큰 애 안 좋아하잖아. 일로 와. 오자. 그치, 원래는 이게 상어가 이게 아니야. 아이, 그랬어? 모짜 이리 와. 이리 와. 그만하고 일로 와. 아니야, 아니야. 이리 와. 이리 와. 거기 아니야. 이리 와. 모짜 여기 깎아. 아이고 좋아. 아, 영영영영영영영영. 저기 깎아.
와 이거 봐. 화면 당기는 것 봐.